ก็เกียมตั๋วจะเข้านอน บางท่านก็นอนฟัง บางท่านก็ยังบ่ได้กิ๋นข้าวเตื้อ ก่ำลังเลิกจากก๋านจากงานมา เปิดวิทยุฟังรายก๋าน ต๋ามปกติแล้ววันจันทร์นี่ ญาติโยมก็จะได้ยินเสียงของหลวงป้อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่เนื่องจากว่าวันนี้เทคโนโลยีบ่เอื้อ ติดขัด ขัดข้องตางด้านเทคนิคเล็กน้อย บ่สามารถตี้จะเข้ารายก๋านได้ ก็มีอุปสรรค อาตมาภาพก็บ่ได้ไปตี้ไหน ปอตี้จะมีเวลา ก็ประคับประคองแตนหลวงป้อไปก่อน ก็ถ้าว่าได้ฮู้ก่อนหน้านั้นก็คงจะนิมนต์ตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์แตนเนาะ เพราะว่าวันพูกนี้เมื่อเจ๊าอาตมาก็จะได้เข้ารายก๋านแถมอยู่ แต่เนื่องจากว่าก่ำลังฮู้ก่อนจะเข้ารายก๋านประมาณสัก 10 กว่านาทีนี่บ่ได้ หลวงพ่อท่านพระครูก็คงจะ โอ้ กุลีกุจอแป๋งเนาะ แป๋งอุปกรณ์ ทำหื้อได้ออกอากาศได้ตันเวลา แต่ว่าบางครั้งบางอย่างเทคโนโลยีเหล่านี้เฮาก็บ่เข้าใจ๋เนาะ บ่เข้าใจ๋ มันจะมีปัญหาวันใดมันก็บ่ได้บอกเฮาล่วงหน้าอี้นี่ เหมือนคนเฮา เฮาจะไปตี้ไหนเฮาก็บอกล่วงหน้าก่อน เออ จะไปตี้หั้นตี้นี่เน่อ แต่อุปกรณ์หมู่นี้มันบอกเฮา วันพูกจะลุเน่อ เกียมกำหื้อมันบอกนี่ บางทีมันจะลุก็ลุเลยอะ อุปกรณ์อิเล็กทรอนิกส์นี่นะ ศรัทธาญาติโยม ก็บ่เป๋นหยังเนาะ ญาติโยม อาตมาภาพก็ได้เข้ารายก๋านมา วันนี้ก็คงจะอยู่กับญาติโยมจ๋นจบอะ จบหมดเวลาไปเลยอะ ตี้ 104 นี่ก็จะอยู่เถิง 3 ทุ่ม เพราะรายก๋านต่อไปเปิ้นก็มี แต่ตี้อื่นๆ นั้นก็อยู่ตวยกั๋นไปจ๋นจบครบถ้วนกระบวนความ ถือว่าเป๋นก๋านชดเชยเมื่อเจ๊าก็แล้วกั๋นเนาะ เมื่อเจ๊าสองสามเจ๊าละบ่ได้เข้ารายก๋าน แล้วก็ตะเจ๊าตี 3 ก็บ่ได้เข้ารายก๋าน เปื้อจะมาเข้ารายก๋านก็ปอขวาย ปอ 5 โมงละ ศรัทธาญาติโยมเนาะ อู้ ใผว่าเวลาบ่สำคัญ สำคัญนะ ผ่อเนี่ย เผลอกำเดียวอะ ค้างแหม 9 นาทีจะ 2 ทุ่มเกิ่งแล้วเนี่ย เว้ยน่ะเนาะ อาตมาก็ทำวัตรเสร็จ ทำวัตรเรียบร้อยทุ่มเกิ่งอี้นะ ก็มานั่งเคลียร์งาน หื้อพระคุณเจ้าตี้เปิ้นจัดรายก๋านช่วงบ่าย 3 โมง หื้อเปิ้นได้แจ้งว่าต๋นไหนจะเตศน์ธรรมเรื่องหยัง เปื้อเป๋นก๋านบ่หื้อธรรมนั้นซ้ำกั๋น ก็ครูบาอาจ๋ารย์เปิ้นก็แจ้งมาทีละต๋นสองต๋น อาตมาก็เขียนบันทึกไว้ว่าต๋นนั้นจะเตศน์ธรรมเรื่องหยัง อันนี้อู้เถิงรายก๋านช่วงบ่าย 3 นะ บ่าย 3 เถิง 5 โมง เถิง 5 โมงแลง เฉพาะเจียงใหม่เนาะ เฉพาะตังฝายหิน ตังเมืองฝางนี่นะ ได้ยิน ตี้อื่นๆ ตี้อู้อยู่บ่าเดี่ยวนี้ก็ ต่างพื้นที่นี่ก็บ่ได้ยินอะเนาะ จะได้ยินเฉพาะตี้ฝายหิน ตี้เจียงใหม่ แล้วก็ตี้จอมตอง หมู่นี้ได้ยินอยู่ เมืองฝางนี่ได้ยิน ก็อันนี้ในช่วงเวลาตี้รับผิดชอบบ่าย 3 ก็ ก่ำลังหื้อครูบาอาจ๋ารย์เปิ้นแจ้งว่าจะเตสน์ธรรมเรื่องหยังเรื่องหยัง เพราะว่าธรรมนั้นจะบ่ซ้ำกั๋นเนาะ กั๋วเปิ้นเอาธรรมซ้ำกั๋น แล้วก็มันจะยุ่งกั๋น ต๋นนั้นก็เตสน์เรื่องนี้ ต๋นนั้นก็เตสน์ผูกนึ่ง แหมต๋นนั้นก็เตสน์ผูกนึ่ง เนี่ยมันยุ่งกั๋นเนาะ ถ้าเฮาจะเอาธรรมเรื่องเดียวกั๋น แล้วเอาธรรมไปตกหื้อเปิ้น ต๋นนี้ผูกนึ่ง ต๋นนั้นผูกสอง เอ้ย ก็อยู่คนละตี้ บ่ใจ้อยู่วัดเดียวกั๋น ก็เลย เอ้า แต่ละต๋นเอาคนละเรื่องไปเลย อู้ ญาติโยมเขาได้ก๋ำไรแต๊เนาะ กี่ต๋นเนี่ยบ่าเดี่ยวนี้ ตี้เปิ้นจะเตสน์ธรรมบ่าย 3 นี่ หนึ่ง สอง สี่ หก สอง สี่ หก เก้าต๋น เก้าต๋นนี่ญาติโยมได้ฟังธรรมเก้าเรื่องโด โอ้ โต้ ฟังกั๋นจ๋นเต๋มอิ่มไปเลยเนาะ ช่วงบ่าย 3 ใผใค่ฟังก็เข้าเฟซบุ๊กวัดฝายหินหั้นเนาะ ถ้ามีเฟซบุ๊กนะ คนเฒ่านี่จ๋ำเป๋นได้แป๋งแล้วก้านี่ แม่ใค่ฟังตวยเปิ้นนะ ใค่ฟังก็เข้าเฟซบุ๊กหั้น ของวัดฝายหินเปิ้นตึงถ่ายทอดหื้อ เก้าต๋นก็เก้าเรื่องโด ธรรมได้ฟังเก้าเรื่อง บ่าเดี่ยวนี้ตี้เปิ้นมาแจ้งนี่ก็ มีอยู่กี่ต๋นเดี๋ยวผ่อก่อนเนาะ ก่ำลังได้สี่ต๋นอยู่ ค้างแถมห้าต๋น ยังบ่ได้แจ้งเตื้อ เปิ้นก่ำลังเลือกธรรมก่ะ เอาธรรมเรื่องหยังมาเตสน์ดีอะ อย่างวันกานวันพูกนี่ ละอองพระเจ้าดินเหนียวอะ วันพูกนะ แล้วก็แมงสี่หูห้าต๋า นี่ หลากหลายเหมือนกั๋น ละอองพระเจ้าดินเหนียวนี่เป๋นของพระครูปลัดกิตติพงษ์ เปิ้นอยู่วัดสันขยอม แล้วก็แมงสี่หูห้าต๋านี่ต้านพระครูวรธรรมนาถ ถ้าเป๋นวันปุ๊ดนี่ก็นางนวลคำ นี่ ต้านพระครูสังวรศิลาภิรักษ์ แล้วก็วันผัดนี่ก็พระครูสังฆรักษ์ธนอัตน์นี่เปิ้นจะเป๋นมงคล 38 เนี่ย อันนี้ก็ยังรอแหมห้าต๋นอยู่นะ เปิ้นยังบ่ได้แจ้งเตื้อ แหมห้าต๋นก็แหมห้าผูกอะเนาะ เดี๋ยวนี้เฮาได้ ใจ้ห้าผูกก็ห้าเรื่อง เดี๋ยวนี้เฮาได้ฟังกั๋นสี่เรื่องแล้วเนี่ย โด อู้ คนเฒ่าดูต่างฟังธรรมเน่อ แต่ละต๋น แต่ละต๋นก็มีท่วงท่า มีน้ำเรียงเสียงอ่าน เสียงเตสน์ แตกต่างกั๋นไป ท่วงทำนอง จังหวะแตกต่างกั๋นไป ก็ได้ฟังอะหยังตี้หลากหลายตวยเนาะ ญาติโยม อันนี้เฉพาะเจียงใหม่เน่อ ส่วนเวลา2 ทุ่มนี่ก็เหมือนเดิม ก็มาฟังกั๋นต๋ามปกติ ขอบคุณสถานีวิทยุเมื่อคืนนี้นักเน่อ ญาติโยม 21 สถานี ดอยหมอกเรดิโอ เวียงป่าเป้า เมืองพานเรดิโอ อำเภอพาน 99.25 ดอยหมอกนี่ 103.50 คนฮักพะเยาก็ 106.75 เมืองปานเรดิโอก็ 106.0 สตาร์เรดิโอ 101.25 บ้านแป้นเรดิโอ 96.25 คนเมืองน่านภูเพียง 104.50 สถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 วัดห้วยตองสัก 98.75 แล้วก็แม่วางเรดิโอ 90.25 สันโก๊งเรดิโอแม่สาย 90.25 บ้านต้าเรดิโอชัยปราการ 91.75 วิทยุชุมชนคนเมืองลี้ 103.75 แล้วก็ตี้ฝายหิน 104.50 มนต์เสียงธรรมแม่แจ่ม 106.25 อาร์เรดิโอเน็ตเวิร์ก วิทยาลัยสารพัดช่างลำปาง 103.0 อาร์เรดิโอเน็ตเวิร์ก 99.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะลำปาง การะเกดเรดิโออำเภอเมืองแป้ 89.75 อำเภอเมืองแป้ จังหวัดแป้ แล้วก็ตี้สัมพันธ์ อำเภอเจียงแสน FM 106.25 สื่อสารสาธารณชนคนเจียงแสน FM 106.25 นี่ อันนี้สถานีวิทยุตี้เปิ้นได้เชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้านเนาะ อ้าว ศรัทธาญาติโยมตังหลาย อู้ไปก็เวลาไล่ก้นไปติ๊กๆ ข้างแหม 2 นาทีจะ 2 ทุ่มเกิ่ง ตี้บอกว่าเวลานั้นสำคัญก็อย่างนักกีฬา นักกีฬาคนไทยเฮาตี้ได้เหรียญทองนี่ข้างแหม 2 วินาทีสุดท้ายอะ กูดู เฮ้อ เตะกั๋นโล เตะเข้าได้เข้า คะแนนเป๋นรองเปิ้นอะ 2 วินาทีสุดท้าย เตะเข้าเป้าอะ ได้ 11 คะแนน ได้เหรียญทองเลย กูดู เป๋นประวัติศาสตร์ เป๋นประวัติศาสตร์เลย อันก็ญาติโยมว่าเวลาสำคัญเต้าใด คนก๋านนั่นก็ใค่ต่อสักนาทีอะเนาะ โอ้ หรือบ่อั้นก็ใค่ต่อสัก 10 วินาที จะเตะเข้าเป้าแหมกำก็จะชนะละอะ คนตี้คะแนนนำนั่นก็ใค่หื้อหมดเวลาโวยๆ อะ คนตี้ก๋านนั่นใค่ต่อเวลา อู้ง่ายๆ อย่างก่ำลังจะหมดแหม 20 นาทีสุดท้ายอะ เออ บ่ใจ้ 20 นาที เป๋นวินาทีเลยนะ ตี้นักกีฬาไทยได้เหรียญทองเนี่ย 20 วินาทีสุดท้ายก่า เนาะ ของเปิ้นนำเฮานี่ ของเปิ้นนำเฮาอะ เนาะ ญาติโยม ปะโธ่ เปื้อก็อั้นก็ โดยความเปียรน่ะเนาะ ป้า ค้างแหม 2 วินาที เตะเข้าเป้าเพิ่มมา 2 คะแนนน่ะ 10 11 ของเปิ้นได้ 10 อะ ของเฮาได้ 9 อะ เตะเข้าเป้า 2 วินาทีสุดท้าย เพิ่มมา 2 คะแนน ได้ 11 เนี่ย ใผว่าเวลาบ่สำคัญนะ สำคัญนะ เวลานี่ ศรัทธาญาติโยม อันตี้อาตมาว่าคนรอกับคนรีบ มากึ๊ดเถิงบรรยากาศ อันหลวงป้อพระครูปฏิภาณธรรมทินก็ถ้าจะเหมือนนักกีฬาเหมือนกั๋นเนาะ โอ้ ปอจะลงสนามแล้วก็ เออ ก็ยังบ่สะดวกเตื้อ อุปกรณ์บ่เอื้อเนี่ย ญาติโยมเขาก็ ถ้าหมดเนาะ เมื่อใดตุ๊ลุงจะมานี่ บ่ได้ยินเสียละกา ผ่านไปปอ 10 นาที ยังบ่ว่าได้เตื้อ 15 นาทีก็ดักปิ้งอยู่ แต่หลวงป้อนี่ปะโธ่ เออ มันอย่ามาโวยเวลากำเดียว กำเดียว ปุ๊บปั๊บ ปุ๊บปั๊บอะ ญาติโยมเขารอฟังนี่มันสีเมิน บางทีสถานีดับไปมอกนาทีนี่นะ อาตมาเขาย้างอู้มอกนาที 2 นาที โอ้ มันอย่ามาเมิน วิทยุดับไปจั๊นเมินนะ เมินเต้าใด 5 นาที โอ้ 5 นาทีแต๊ แต่ความฮู้สึกของญาติโยมนี่สีเมินนะ แต่อย่างอาตมาเขานี่ มันบ่เมินนะ ญาติโยมตังหลาย แวบเดียวน่ะ เนาะ เนี่ย เถิงบอกว่าเวลานั้นสำคัญ ญาติโยมตังหลาย สรรพสิ่งสรรพสัตว์ตังหลายนี่ เป๋นหลายล้านล้านชีวิต ทั่วโลกนี่ 7,000 8,000 ล้านชีวิต บ่มีใผตี้จะเอารอยเท้าไว้บนผืนทรายได้อย่างจีรังยั่งยืน ก็ตึงแต๊ เนาะ เวลาเฮาเหยียบย่ำไปบนผืนทราย ญาติโยมเกยไปทะเล ไปเต็มหมู่หาดทราย นะ หรือว่าก๋องทราย หรือว่าลานทรายในวัด รอยเท้าฮอยตี๋นตี้เฮาเหยียบไป มันบ่ยั่งยืนเนาะ บ่เมินบ่นาน รอยเท้าฮอยตี๋นนั้นก็ถูกลบเลือนไป บ่ว่าจะเป๋น ถ้าไปตางทะเลก็คลื่นน้ำซัดหายไป ถ้าว่าเป๋นก๋างข่วงวัดก็ ฮอยตี๋นนั้นก็พระเณรเอาสลาดไปกวาดขี้โคลนก็ลบไปเหีย กวาดใบไม้ นะ เมีย ฮอยละ ฮอยตี๋นรอยเท้านั้น กึ๊ดไปกึ๊ดมา ก็เหมือนชีวิตตี้เกิดมาแล้วหาความยั่งยืนบ่ได้ บ่เมินบ่นานก็ถูกคลื่นกาลเวลาพัดพาไปสู่ความเสื่อมสลาย นะ คงเหลือไว้แต่คุณงามความดี หื้ออนุชนคนรุ่นหลังได้ศึกษาเอาไว้เป๋นแบบอย่าง เนาะ ในโลกนี้มีมนุษย์เฮาส่วนน้อยนะ ตี้บ่ประมาท ส่วนใหญ่ยังประมาทอยู่ ยังบ่เฮ่งขวนขวายสร้างความดี ปล่อยปละละเลยชีวิตตั๋วเองหื้อผ่านไปอย่างไร้ค่า เซาะหาอะหยังผีเบาฮู้เนาะ ผ่านไปแต่ละวันแต่ละวันนี่ ศรัทธาญาติโยม เนี่ย ความเมตต๋าปรารถนาดีต่อกั๋นและกั๋น ความจริงใจ๋ตี้มีต่อกั๋น เป๋นสิ่งเดียวตี้เยียะหื้อมนุษย์เฮาแล้วก็สรรพสัตว์ตังหลายได้อยู่ฮ่วมกั๋นอย่างมีความสุข องค์พระสัมมาสัมพุทธเจ้าพุทธองค์สอนเหล่าบรรดาพุทธบริษัทหื้อประกอบด้วยเมตต๋า บ่เบียดเบียนซึ่งกั๋นและกั๋น อย่างเฮาแผ่เมตต๋า กำตี้เฮาแผ่เมตต๋า อย่าเบียดเบียนซึ่งกั๋นและกั๋นเลย มนุษย์เฮานี่เป๋นเปื้อนฮ่วมเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด เนาะ นอกจากเปิ้นบ่หื้อเบียดเบียนกั๋นแล้ว ในตางพระพุทธศาสนาเปิ้นก็หื้อมีเมตต๋ากรุณาเกื้อกูลกั๋น นะ ยิ่งถ้าเฮาได้ปะคนอื่น ได้หื้อคนอื่นมีความสุข ก็จะม่วนอกม่วนใจ๋ นะ เยียะหื้อตั๋วเฮานี่มีจิตใจ๋เยือกเย็น ใผก็ใค่เข้าใก้ ใค่เข้าหา เหมือนต้นไม้ ร่มโพธิ์ร่มไทรเนี่ย ฮ่มใหญ่ใบหนา นะ แผ่กิ่งก้านสาขาก็หื้อฮ่มหื้อเงา เนาะ หมู่นกหมู่แมงก็มาอยู่มาอาศัยอะ เรื่องตี้ทำนองนี้นะ ญาติโยม ก็เกยเกิดขึ้นในสมัยพุทธกาล เกี่ยวกับก๋านหื้ออภัยกั๋นนี่นะ ก๋านหื้ออภัยนำมาซึ่งชัยชนะ บ่มีวันตี้จะไปก๊าน คือก๋านตรัสรู้ธรรมของพระปัจเจกพุทธเจ้า เรื่องมีอยู่ว่า พระปัจเจกพุทธเจ้า โพธิสัตว์เจ้าองค์นึ่ง ภพจาติสุดท้ายของเปิ้นนี้ เปิ้นได้เกิดเป๋นพญาเจ้าเมือง จื้อว่าพรหมทัต เปิ้นเจริญกสิณ บริกรรมเจริญกสิณ เมตต๋าพรหมวิหารเป๋นประจ๋ำ พระองค์ก็สอนตั๋วเอง บอกว่า ความสุขจากสมาบัติ นักกว่าความสุขจากราชสมบัติ นี่ ศรัทธาญาติโยมต้านตังหลาย แล้วก็พระองค์ก็พิจารณาอยู่อย่างเนี้ย เมื่อเวลาผ่านไปหลายเดือน พระมเหสีก็ยังมีอยู่ องค์มเหสีก็มีความยินดีปอใจ๋ในเพศคฤหัสถ์เนาะ ทีนี้ก็ โอ้ ใค่ได้โอรส ใค่ได้ธิดา ทีนี้ก็ อำมาตย์ก็พิจารณาว่า โอ้ เป๋นอย่างอั้นไปบ่ได้ มาดูแล้วพิจารณาแล้ว พระเจ้าพรหมทัตเปิ้นปฏิบัติ นะ เปิ้นเจริญเมตต๋าพรหมวิหารอยู่ตลอด ทีนี้ก็ พระเจ้าพรหมทัต เปิ้นก็พิจารณาใหม่ๆ ครั้งแรกนี่ก็ โอ้ บ่ใค่มั่นใจ๋ในสิ่งตี้ตั๋วเองปฏิบัตินะ จะหื้อใผมายืนยัน จะหื้อใผเป๋นหลักประกั๋น ก็หื้ออำมาตย์ หื้ออำมาตย์เป๋นผู้ยืนยัน เป๋นหลักประกั๋น เปื้อจะยืนยันว่าตั๋วเองมั่นคงตี้จะปฏิบัติอย่างนี้ ทีนี้พญาเจ้าเมืองก็พิจารณาไป พระองค์ก็ใจ๊เวลาในก๋านบำเพ็ญเพียรจิตตภาวนา เมืองต่างๆ ตี้ฮู้ ฮู้ข่าว ต่างบ้านต่างเมืองก็มาเตรียมตี้จะทำสงคราม เตรียมตี้จะมายึดเมืองของพระเจ้าพรหมทัตนี่ เขาฮู้ว่า พระเจ้าพรหมทัตนี่คงจะอ่อนแอ มัวแต่ปฏิบัติธรรม มัวแต่เจริญกรรมฐาน พระเจ้าพรหมทัตนี่ ญาติโยม เปิ้นใจ๊เวลาบำเพ็ญเพียรจิตตภาวนา อาศัยธรรมาวุธ บ่ได้อาศัยอาวุธอื่น อาวุธอื่นตี้เป๋นเครื่องประหัตประหาร เป๋นหอกเป๋นดาบนี่เปิ้นบ่ใจ๊ เปิ้นอาศัยธรรมาวุธ คือความมีเมตต๋าต่อกั๋น เยียะหื้อสงครามนั้นบ่เกิดขึ้น ประเทศต่างๆ เมืองต่างๆ ตี้มาล้อมนั้นก็เลยมาเคารพนับถือน้ำใจ๋ของพระเจ้าพรหมทัตเหวะ ส่งผลหื้อบรรดาเสนาอามาตย์ข้าราชบริพาร ตึงสองสามเมืองต่างๆ เกิดความยินดีไปมาหาสู่กั๋น เอาไปเอามาก็เหมือนมิตรภาพไร้พรมแดนไปเลย บ่มีดินแดนอะหยังมากั้นละ ก็เป๋นก๋านดีไปอะ ก๊าขายคล่องไปมาหาสู่กั๋น โดยธรรมาวุธ โดยเมตต๋า วันนึ่งพระเจ้าพรหมทัตเปิ้นประทับบนหลังจ๊างเปื้อจะไปตรวจเยี่ยมผ่อพสกนิกร ก็หันประชาชนตึงสองฝ่ายต่างก็ โอ้ ไปมาหาสู่กั๋น ชื่นชมยินดี นะ ชื่นชมยินดีกั๋น พระเจ้าพรหมทัตพระองค์ก็ทรงดำริว่า โอ้ หยดเลือดแม้แต่เพียงแมลงวันตั๋วน้อยๆ จะดื่มได้ก็บ่ได้เกิดในหมู่บรรดาประชาชนของเฮา ก๋านตวยฮักษาจิตของเฮาเพียงคนเดียว โอ้ ดีแต๊หนอ ถ้าเฮาเป๋นคนใจ๋โหดชอบกระหายสงครามนี่ เลือดคงจะนองแผ่นดิน พระองค์ก็เสด็จไปก็ดูก๋านก๊าก๋านขายของบรรดาประชาชน ยิ้มแย้มแจ่มใส ไปมาหาสู่กั๋นต่างบ้านต่างเมือง พระองค์ก็พิจารณาใหญ่ โอ้ ดีแต๊หนอ ขอหื้อสัตว์ตังหลายตังปวงจงเป๋นสุขเต๊อะ อย่ามีเวรมีภัย อย่าได้เบียดเบียนกั๋นเลย และพระองค์ก็ทำเมตตาฌานทำหื้อเกิดขึ้น ทรงพิจารณาสังขารตังหลาย ในตี้สุด ก็แจ้งในปัจเจกโพธิญาณ บรรลุความเป๋นปัจเจกพุทธเจ้าเลย เมื่อหมู่อำมาตย์กราบทูลหื้อเสด็จกลับ พระเจ้าพรหมทัตพระองค์ก็ตรัสว่า โอ้ ท่านตังหลาย บ่าเดี่ยวนี้เฮาบ่ใจ้พญาเจ้าเมืองแล้ว เฮาเป๋นปัจเจกพุทธเจ้า แล้วเปิ้นก็เอาพระหัตถ์เบื้องขวาลูบพระเศียร ทันใดนั้น เพศคฤหัสถ์หายไปเลย เพศบรรพชิตปรากฏขึ้นมาแตนตี้ เหาะไปสู่ตี้ต๊องฟ้า แล้วก็หื้อโอวาทบรรดาพสกนิกร บอกว่า โอ้ อย่าได้เป๋นผู้ยินดีในก๋านเบียดเบียนกั๋น มีความเมตตาปรารถนาดีต่อกั๋น อันเนี้ยญาติโยมตังหลาย อันนี้เป๋นตั๋วอย่างของผู้ตี้ใจ๊เมตตา นะ ได้ฮับชัยชนะตลอดเลย ศรัทธาญาติโยมต้านสาธุชน นะ ตั๋วอย่างของผู้ตี้ฮู้แล้วก็ฮบกับสงครามภายใน จ๋นได้ชัยชนะ บ่มีวันตี้จะปิ๊กมาก๊าน ได้ปะกับความสุขตี้เป๋นอมตะ จะหันได้ว่าถ้ามนุษยชาติเฮามีความฮัก มีความเมตต๋าปรารถนาดีต่อกั๋นอย่างแต๊จริง อย่างจริงใจ๋ สงคราม ก๋านแก่งแย่งชิงดีชิงเด่นกั๋น ก๋านเบียดเบียนประหัตประหารกั๋นนี่ก็คงจะบ่เกิดขึ้นน่ะ ศรัทธาญาติโยม เนาะ ถ้าจิตอันดีงามแผ่ไปทุกหนทุกแห่ง ความสงบร่มเย็นก็บังเกิดขึ้น ท่านผู้ฟังญาติโยมก็ขอเจิญจวนหมู่เฮาตังหลายกู้คน หมั่นประพฤติปฏิบัติ ฮักษาศีล เจริญภาวนา นะ ปฏิบัติกั๋นไป นะ ยังใจ๋หื้อตั๋วเองหื้อสะอาดบริสุทธิ์ เมื่อเฮาตังหลายได้ร่วมใจ๋กั๋นประพฤติปฏิบัติอย่างนี้ คุณงามความดีตังหลายก็จะหนีไปไหน บ่หนีไปไหน ศรัทธาญาติโยม โลกของเฮานี่ มีหลายสิ่งหลายอย่างตี้เยียะหื้อเฮาหลงเพลิดเพลิน จ๋นเยียะหื้อเฮาเกิดความอยาก ผู้ตี้ประมาท ผู้ตี้บ่ฮู้ก็หลงใหล มีความทะเยอทะยานอยากในสิ่งต่างๆ ตี้เข้ามาตางอายตนะตึงหก ตึงประตู๋ตึงหก ตี้ได้เข้ามาถูกต้องสัมผัส บ่ว่าตางต๋า ตางหู ตางจมูก ลิ้น ก๋าย ใจ๋ แต่บัณฑิตนักปราชญ์ตังหลาย ตี้เปิ้นได้ผ่านประสบก๋ารณ์ชีวิตมาทุกระดับจั๊น เปิ้นหันว่า เออ โลกคือหมู่สัตว์นี่ เป๋นเพียงตี้อยู่ตี้อาศัยชั่วคราว บรรดาสรรพสัตว์ตังหลายตี้อาศัยบนโลกแก่นนี้ ล้วนแต่มีความตุ๊กข์เหมือนกั๋นตึงหมด เพราะชีวิตในตึงภพตึงสามนี่มันเป๋นตุ๊กข์ ภพสามนี่เหมือนคุกขนาดใหญ่นะ ตี้กักขังสัตว์โลกไว้ ใผจะออกจากคุกนี้ได้พ่อง ต้องมีบุญปารมีเต็มตี้ มีปารมีนักปอ ตี้จะก๋ำจัดกิเลสอาสวะอันนี้มันหมดไปเสี้ยงไป ฉะนั้นนักปราชญ์บัณฑิตผู้ฮู้ตังหลาย เปิ้นก็เลยใจ๊เวลาตี้อยู่ในโลกแก่นนี้อย่างแสนสั้น มันบ่ใจ้ยืนยาวนะ ชีวิตเฮาตี้อยู่บนโลกเนี่ย บ่ได้ยืนยาวหยัง เนี่ยหมดไปวันเนี่ย แต่เจ๊าก็ฮ้องลุกอยู่ แม่แลงแต่กี้ก็ยังเข้ารายก๋านอยู่ บ่าเดี่ยวก็มืดแล้ว จะไปเมินหยังตี้ไหน วันนี้ก็จะเป๋นอดีตของวันพูก เฮาจะได้ราตรีสวัสดิ์กั๋นแล้ว วันพูกก็อรุณสวัสดิ์กั๋นแถมเยียะ เนาะ อันตี้จริงโลกแก่นนี้ตี้เฮาอาศัยอยู่นี่ เป๋นโลกแห่งก๋านสร้างปารมีนะ เป๋นโลกของก๋านสร้างความดี สัมปรายภพก็คือโลกหน้า เป๋นโลกแห่งก๋านเสวยผล เฮาสร้างเหตุดี เฮาก็ไปเสวยผลดี ถ้าเฮาสร้างเหตุบ่ดี เฮาก็ไปเสวยผลบ่ดี เพราะโลกนี้มันเป๋นก๋านสร้างเหตุลูก เหตุดีผลดี เหตุบ่ดีผลก็บ่ดี เนาะ จะไปทุกขติก็ว่าไปสุขติ ถ้าเฮาเกิดมาในโลกแก่นนี้แล้ว ถ้าเฮาไปเผลอพลั้งพลาด ไปก่อบาปกรรมอกุศลโดยตี้ฮู้ตั๋วก็ต๋าม บ่ฮู้ตั๋วก็ต๋าม สัมปรายภพ ก็คือภพเบื้องหน้า ไปทุกขติแน่นอน บ่ต้องสงสัย คือความตุ๊กข์ทรมานอยู่ในอบายภูมิ บางทีอาจจะพลั้งพลาดไปเป๋นสัตว์นรก อสุรกาย เปรต สัตว์เดรัจฉาน แต่ถ้าขณะตี้เฮาเป๋นมนุษย์อยู่นี้ เฮาอาศัยก๋าย อาศัยต๋า หู จมูก ลิ้น ก๋าย ใจ๋หมู่นี้ ตี้มันจะเป๋นวิญญาณเข้ามา มันมากระทบนี่ เข้าตางต๋าก็จักษุวิญญาณ เข้าตางหูก็โสตวิญญาณเนี่ย เข้าตางหูดังก็ฆานวิญญาณ จะเข้ามาตางใดเนาะ เฮาเอาสิ่งหมู่นี้มาพิจารณาเปื้อจะสั่งสมบุญบารมี โดยเอาก๋ายตั๋วเนี้ยมาฝึก ตานศีลภาวนา มาประพฤติปฏิบัติตั้งอยู่ในความประมาท ปฏิบัติต๋ามหลักกำสอนของพระสัมมาสัมพุทธเจ้า ตั้งใจ๋ละชั่วทำดี เถิงคราวจิตใจ๋ผ่องใส เมื่อละโลกไปแล้ว สุคติเป๋นตี้หวังได้อะ ยิ่งถ้ามีความบริสุทธิ์ก๋ายวาจ๋าใจ๋นัก เฮาก็หวังได้ ศรัทธาญาติโยม ฉะนั้น จิตใจ๋ต้องสะอาดบริสุทธิ์เสียก่อน เฮาจะเยียะหยังทำหยังก็จ้างเต๊อะ ต้องแป๋งจิตแป๋งใจ๋หื้อมันตอม หื้อมันนิ่มดีๆ ก่อน เมื่อเถิงเวลาเปิ้นจะกิ๋นตานอะหยัง เปิ้นเถิงหื้อมีก๋านไหว้พระฮับศีล สุมาครัวตาน คือเปิ้นหื้อตอมก่อน บ่หื้อใจ๋มันฟุ้ง บ่ใจ้หยัง ผีเบาบ่ซ้ำบ่ซี้จะยึกยักยึกยักก็จะเยียะอยู่หั้น จะทำอยู่หั้น มันบ่ตอม ใจ๋มันบ่ตอม นักกีฬากั๋นอย่างไง นักมวยเปิ้นยังไหว้ครูเนาะ นักกีฬานี่สมาธินี่สำคัญนะ เมื่อเดี๋ยวนี้ช่วงกีฬา ช่วงแข่งขันกีฬา ญาติโยมก็ลองผ่อก่ะ สมาธินี่สำคัญ ถ้ามีสมาธิแล้วก็ยุ่งละเนาะ ศรัทธาญาติโยมต้านตังหลาย โอ้ อู้ไปก็สักครั้งแหม 10 นาที จะหมดแล้วเนาะนี่ อ้าว อันนี้แหม 10 นาทีนี่จะอัน ปั่นเวลาหื้อหมู่ใหม่นี่ก่อนเนาะ หมู่เมืองแป้นี่ลอ เน่อ ญาติโยมตังเจียงแสน อันตี้เก่าๆ นี่เฮาขอเบามือก่อนเนาะ ขอเมตต๋ากรุณามุทิตาอุเบกขา อันตี้ขาประจ๋ำนี่เอาไว้ก่อน เอาใหม่ๆ ตี้ไก๋ๆ เนี่ย ตี้รายใหม่ๆ นี่แน่ ฟังสถานีไหน รายใหม่อะ สถานีตี้เปิ้นเปิดใหม่นี่กา หรือว่าสถานีเก่าแต่คนใหม่ก็โทรมาได้เนาะ 0998366322 ยังบ่ได้ก็สถานีละคน เวียงป่าเป้าก็ได้เหียคนนะ เมืองพานได้เหียคน พะเยาได้เหียคน เมืองปาน บ้านแป้น เมืองน่าน เมืองฝาง แม่อาย ไชยปราการ แม่ขะจาน แม่วาง สันโค้ง แม่สาย ก็ว่าบ้านต้า ไชยปราการ คนเมืองลี้ ฝายหิน มนต์เสียงธรรมก็ได้ เนี่ย การะเกดเรดิโอเมืองแป้อี้เนาะ ถ้ามีก็เจริญปอนแหม 10 นาทีสุดท้าย โทรมาแจ้งผลก๋านฮับฟัง ฟังจากตี้ไหนตังใดก็ขอเจริญปอนตี้หมายเลขนี้ 0998366322 0998366322 อ้าว เขียนเบอร์ไว้เน่อ แล้วก็ต๋นไหนต๋นนั้นเน่อ จะว่าจ๋ำก้าเบอร์อาตมาก็ ต๋นใดเข้าก็จะโทรก้าเบอร์นี้ก็บ่ใจ้ของเก่า เอามาแล้วเน่อ อยู่ตี้ไหน เจ้า อยู่ตำบลวังแก้ว วังเจริญ อำเภอวังเหนือเจ้า วังเหนือเนาะ เจ้า ฟังสถานีไหน ตำบลวังแก้ว ฟังสถานีไหน วังเจริญเจ้า อุ้ย ฟังสถานีไหน คลื่น สถานีเสียง 94 แม่อนงเจ้า วันนี้แม่อนงเปิ้นฮับกา เจ้า กู้เตื้อนี่เปิ้นฮับกาวันปุ๊ดเนาะ อ๋อ วันนี้วันจันทร์นี่เป๋น เปิด 6 โมงมาแล้ว อั้นกา มาเถิงเดี๋ยวนี้เจ้า โอ้ วันนี้อยู่ตวยกั๋นยาวเลยเนาะ เจ้า อ๋อ แสงล่าเกิดกูลเด้อ โจคดีเน่อ เจ้า เอาคนน้อย คนน้อย เอาคนน้อยเนาะ เจริญปอน ปิดวิทยุเสียก่อน ฟังตางโทรศัพท์ นี่คนใหม่แต๊นี่นะ เจริญปอน เจริญปอน ติดแล้วเน่อ เออ จบข่าว เอาสายใหม่มา เวลาโทรมาจะไปหนัวฟังวิทยุค่อยเจ้น ฟังโทรศัพท์เพะ เจริญปอน เจ้า ไหว้สาเจ้า เอารายงานตั๋ว นี่แม่ปานีเจ้า แม่ปานีอยู่ตี้ไหน ลำปางเจ้า อยู่ลำปางเจ้า อำเภอตวย บอกครบๆ บอกครบๆ ก่ะ บ้านหยัง ตำบล อำเภอ ต้นธงชัยเจ้า อ๋อ ตำบลต้นธงชัย เจ้า อำเภอเมืองลำปางเนาะ เจ้า ดารุณีเน่อ ดารุณีก่ะ เจ้า อ๋อ ดารุณีนี่ถ้าจะเป๋นสถานีสตาร์เรดิโอ 101.25 เนาะ เออ เฮาได้ยินนี่ เฮาก็ฟังนี่ก่ะ เน่อ โมทนา ขอบคุณปี้น้องศรัทธาลำปาง ต้นธงชัย เออ เจริญปอน ฮัลโหล เจ้า รายงานตั๋ว รายงานตั๋ว อ๋อ อันนี้โทรจาก จะไป ลำปางนะเจ้า จะไปกึ๊ดเมินก่ะ บ้านตั๋วเก่าอะ จะไปกึ๊ดหยังเมิน บ้านหยัง ตำ ฮะ วัดจะได้กับ บอกว่าหนึ่งปีอะ เออ บ้านหยัง ตำบล อำเภอ จังหวัด อ๋อ จังหวัดลำปาง เอาว่าใหม่ แจ้ห่ม ตั้งเก้าให้ใหม่ บ้าน ตั้งเก้าให้ใหม่ บ้านหยัง ตำบล บ้านใหม่ อำเภอ จังหวัด เหล่ายาว เออ อัน บ้านใหม่เหล่ายาว เจ้า จังหวัดลำปาง อำเภอ ไปหื้อได้ถาม ไปบอกจังหวัดเหียก่อนแนะ เจ้า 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 บ้านหยัง ตำบล บ้านใหม่ อำเภอ จังหวัด เหล่ายาว ตำบลหยัง ตำบลแจ้ห่ม เออ ตำบลแจ้ห่ม อำเภอแจ้ห่ม จ้า จังหวัดลำปาง อี้เนาะ จังหวัดลำปางเจ้า ฟังเมืองปานเรดิโอกะ เจ้า โมทนา เอาละ คนน้อย คนน้อย อาจจะไปเหยิมกะ เออ จะไปจ๊ากะ จะไปกึ๊ดหยังเมินอะ บ้านเฮาอะ ฟังจากบ้านไหน ตำบล อำเภอ จังหวัด ฟังคลื่นไหน เอียะ จะไปหื้อได้ถามกั๋นไปถามกั๋นมา ถามกำข้อกำข้อแอ มันบ่ตันก๋านแน่ เจริญปอน แม่วางเรดิโอแน่เจ้า อ้าว สาธุ แม่อุ๋อินนี่ฮู้แล้ว ฮู้แล้ว เอาน้อยๆ เอาคนใหม่ เจริญปอน ครับ นมัสการตุ๊ลุงครับ โอ้ เรียกตุ๊ลุงเลยเหรอ เป๋นตุ๊ลุงเลยนะ ครับ อันนี้โทรจากฝางนะครับ เมืองฝางเนาะ โอ้ เมืองฝาง ฟังตี้วัดพระบาทอะครับ พระบาทอุดม วัดพระบาทนะครับ บ้านอะหยัง พ่อจี พ่อจี อินทวัง บ้านต้นหนุน ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ อ๋อ ป้อศรีกะ ป้อศรี จออาจารย์ จออาจารย์ไม่ใช่ แต่ว่า อินทวัง อายุเต้าใดอะ อายุเต้าใด โอ้ อายุ 75 แล้วครับ โอ้ หนุ่มอยู่ลูก คนเดียว ฮะ อยู่คนเดียว อยู่คนเดียว แม่บ้านต๋าย 2 ปี๋แล้ว เอาวิทยุเป๋นกู้เนาะ เอาเดี๋ยว ผมฟังตึงวันนะครับ ฟัง โอ้ แต่ธรรมตะกี้สุดยอดนะครับ ธรรมมัน อันนั้นนะ โอ้ มันได้สุดนะ สุดยอดนะครับเนอะ ฮะ ธรรมตะกี้นะ สุดยอดนะ ธรรม ปกติสูตรธรรมเมื่ออัน 4 โมงถึง 5 โมงน่ะ อ๋อ อันนั้น โอ้ เสียงมันดี อันนั้น อันพระคุณเจ้าเจียงฮายปู้นจ้ะ ครับ ท่านประธาน รอฟังก่ะ วันพูกก็มาแหมก่ะ ปะโธ่ เก้าต๋นก่อนนะ โอ้ ครับ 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 เก้าต๋นเก้าเรื่องก่อน โธ่ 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 วันเดี๋ยวนี้นะ ตุ๊ลุงครับ ฮะ ผมยกเลิกทีวีเลย โอ้ ผมฟังวิทยุเลย ฟังวันค่ำ สุดยอด เดี๋ยวนี้เครื่องวิทยุผมมีสามเครื่อง ปะโธ่ โธ่ เครื่องนั้นฮ้อนเอาเครื่องนั้น เครื่องนั้นฮ้อนเอาเครื่องนั้น สามเครื่องเลยดิ อี้ก่าเนาะ มีสเตอริโอ มีวิทยุธรรมดา จะเยียะ จะเยียะ โอ้ ครับ ครับผม ครับ ครับ อ๋อ ดีเนอะ โอ้ ก๋ำลังใจ๋นะครับเนอะ ขอบคุณ ขอบคุณ จากพ่อศรีอินทวัง บ้านต้นหนุน ต้นหนุนเมืองฝางเนาะ ต้นหนุน เมืองฝาง หนุนกั๋นไป หนุนกั๋นไปเนอะ เกื้อหนุนกั๋น เจริญปอน กราบนมัสการเจ้า โทรมาจากบ้านแม่สูนน้อย อำเภอฝาง จังหวัดเชียงใหม่เจ้า อ๋อ แม่สูนน้อย อำเภอฝาง อันนี้รายใหม่แต๊ก่ะเนี่ย รายใหม่แต๊ก่ะ เก่านั่นเนาะ มันโทรบ่ตันเปิ้น แต่ก่อนกู้เตื้อนี้นะ หมู่เก่านะ โทรติ๊กๆ หมู่ใหม่ตึงบ่ได้โทร บัดปันต๋ากั๋นตึงบ่ได้แต๊นี่เนาะ โอ้ เนาะ ใค่อยากโทรหา โด ตึงบ่ตันเปิ้น โอ้ วันนี้โอกาสดีเจ้า เต้งกดหลายเตื้อแล้วลูนี่ กดหลายเตื้อแล้วว่า แม่คำแดงคงมีอยู่บ้านแม่สูนน้อย อ๋อ แม่สูนน้อย ยินดีเนอะ เจ้า ฟังจาก โมทนา คลื่นสีขาวนะ บ่เศร้าว่าเจ้า สาธุ สาธุ อ้าว โอ้ เมืองแป้ยังบ่พดมาเต๊อะลูก รอเมืองแป้นำไปเดี๋ยวนี้ เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน อยู่บ้าน อยู่ตี้ไหน โนนผึ้งเจ้า ฮะ ตำบลไผ่ตูน อำเภอล่องกว้าง จังหวัดแป้เจ้า มาแล้ว เมืองแป้ เจ้า ล่องกว้าง แต่ก่อนฟังสถานีชุมชนคนนาน้อย ต๋อนนี้เปิ้นใค่จะตัดไปแล้ว เปิ้นปิดแล้ว นาน้อยนี่ปิดไปแล้ว เจ้า ก็เซาะหาก็บ่ปะ สถานีแป้ เปิ้นย้ายมาแป้อีกนะ อ๋อ อันนี้มีก่าเมื่อคืนก่ะ เจ้า อันนี้มีก่าเมื่อคืน มาเจ๊าก็มีเจ้า ฮะ มาเจ๊าก็มี เจ้า อันก็ ตี๋ 5 เจ้า ตี๋ 5 ก่ะ เจ้า โอ้ อันใดตี้ไหนก็ฟังตี้หั้นเน่อแม่เน่อ เจ้า อ๋อ ตี๋ 5 ถ้าอยากฟังอันสี่คำนี่ สี่คำเรดิโอก่ะ เจ้า อันนี้แป้